สวัสดีครับพี่น้องครับ อีสานเสมอปีมาลำมาลอยครับ มื้อนี้ก็ออกมานาคือเก่าล่ะพี่น้อง อยู่ท่งอยู่ท่าคือเก่าครับผม ออกมาย่างเบิ่งข้าวที่หว่านไว้ครับ 3 มื้อแล้วครับผม แต่ก็บ่ทันเกิดดอกพี่น้อง ก็เลยเบิ่งนั่นเบิ่งนี่ไปครับ มาเบิ่งบักอึครับ ผมเอามาปลูกไว้ครับ เอาในมันมาถิ่มไว้ เอามาไว้ทางโพนเถียงครับผม นี่แหละพี่น้อง เป็นต้นบักอึครับ มาสับ สับ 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 เฮ็ดหลุมจักหน่อยครับผม ก็เลยเอามาถิ่มไว้ครับ อันนี้ก็เป็นหลุมหนึ่งพี่น้อง ทางนี้นำแน่ครับ อันนี้ก็แม่นครับผม เผาไฟ เผาขี้เหงื่อครับ ก็เอาบักจกมาจุบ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  เฮ็ดเป็นหลุมเป็นหลุม เป็นอันนั้นไว้ครับ เป็นกลมๆไว้ เป็นเดิ่นเป็นเดิ่นไว้จักหน่อยครับผม แล้วก็เอามาถิ่มไว้ครับ เพื่อว่าได้กินยอดพี่น้อง ได้กินยอด ได้กินหมากน้อยมัน แกงใส่ปูใส่ปลาครับ เอายอดไปแกงใส่หน่อไม้พี่น้อง ทางนี้คือกันครับ อยู่โพนเถียงพี่น้อง สามหลุมนี่อยู่โพนเถียงครับผม นี่แหละครับเถียงกะ แล้วผมกะเอาไปไว้ทางหัวนาแน่พี่น้อง ปู๊นครับ ต้องโพนมะเขือพุ้นอีกครับผม ฝนตกมามันก็ออกครับ ออกดีขนาดเลย แต่ว่าตัวนี้บ่ดีปานใดครับ อันนี้ดินมันแห้งพี่น้อง เพราะว่าเอามาไว้อยู่ใกล้ๆเถียงครับ มันบ่ถืกฝนพี่น้อง หลังคาครับ หลังคาเถียงอยู่ มันก็เลยบ่เกิดช้ากว่าหมู่ครับ ปู๊นล่ะครับ บัดนี้ อยู่ทางโพนมะเขือพุ้นครับ มีอยู่สี่หลุมมั้งพี่น้อง เดี๋ยวเราไปเบิ่งกันครับ พี้ล่ะครับพี่น้อง อันอีกสี่หลุมก็อยู่ทางโพนมะเขือพี้ล่ะครับ แต่ว่าผมก็บ่ได้ปลูกใส่หม่องโพนมะเขือตรงนี้หรอกครับ เพราะว่าอันนี้ผมยังสิตัดหญ้าหยังๆอยู่ครับ เดี๋ยวสิไปถืกครับผม อันนี้ก็มะเขือที่มาฉีดฮอร์โมนนั่นล่ะพี่น้อง จับบ่บุ เพราะว่าฉีดแล้วฝนก็ตกใส่ครับ พี้ครับ อันบักอึอยู่ทางนี้ครับผม เบี้ยบักอึครับ นี่พี่น้อง โอ้ เกิดอยู่ครับ เกิดอยู่ครับผม แต่กะอันนี้บ่งามส่ำซุมนั่นครับ บ่งามส่ำซุมอยู่โพนเถียงครับ เดี๋ยวให้ใหญ่จักหน่อยสินั่นออก โอ้ อันนี้ได้การอยู่ครับ ได้การอยู่ครับ งามอยู่ครับพี่น้อง กะปลูกไว้ครับ เพื่อได้กินครับ ให้มันลามไปนี่แหละครับ อันยามเฮาตัดหญ้าตัดหยังก็ระวังเอาครับ อันนี้เกิดมาสามต้นพี่น้อง ให้มันลามไปนี่ครับ อยู่คันแทนี่ครับ หาได้กินดอกได้กินหยังมันพี่น้อง แกงใส่หน่อไม้สดๆนี่ โอ้ ได้การเด้อครับ ดอกบักอึ แกงใส่หน่อไม้สดครับผม ปลายมับแล้วพี่น้อง สุดยอดครับ อันนี้ก็เป็นหลุมสุดท้ายแล้วพี่น้อง โอ้ หลุมนี่เกิดขึ้นมาหลายขนาดครับพี่น้อง ตั๊กแตนก็มาอยู่มาเซาครับผม ได้การอยู่ครับ ก็หวังว่าสิได้เอาเกิดขึ้นมาให้ได้เป็นดอกเป็นหมาก พอได้แกงใส่อันหน่อไม้ แกงใส่เห็ดนั่นล่ะพี่น้อง มื้อนี้ครับ บ่มีหยังครับผม อีสานสมปีมาลำมาลอยครับ มาย่างเล่นครับผม ท่งนา หลังจากที่หว่านข้าวแล้วกะมาเบิ่งซื่อๆล่ะครับ เพราะว่าฝนตกมาห้วยมันจักหน่อย หว่านวันเสาร์ กะมื้อนี้กะวันอังคารครับ มาเบิ่งกะบ่ทันได้ออกดอกพี่น้อง เดี๋ยวคาดไว้อีกมื้อสองมื้อล่ะ ผมว่าถ้าสิขึ้น ก็เลยเบิ่งอันบักอึครับ ที่เอามาปลูกไว้ ก็โอเคอยู่ครับ งามอยู่ ผมว่าพอสิได้แกงใส่ เอาดอกมาแกงใส่หน่อไม้อยู่ดอกครับพี่น้อง เอาไว้ส่ำนี้ครับ มื้อนี้ครับผมพี่น้อง ขอบคุณพี่ขอบคุณน้องหลายๆครับ พามาย่างเล่น ย่างท่งย่างท่า เบิ่งนั่นเบิ่งนี่ครับพี่น้อง สวัสดีครับ